ఇస్కాన్ మ్యాంగ్లూర్ వారి భక్తి వైభవ క్లాసులో మొదటి స్కందం 2వ అధ్యాయం 11వ శ్లోకం నుంచి ఈరోజు మొదలు పెడదాం. అందరికీ స్వాగతం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंदा. నారాయణం నమస్కృత్యం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా భగవతీర్ ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. మూకం కరోతి వాచాలం పంగుం లంఘయతే గిరం యత్కృపాతమహం వందే పరమానందమాధవం. యత్కృపాతమహం వందే పరమానందమాధవం. హరే కృష్ణ. అందరికీ ఇది మరి మొదటి స్కందం 2వ అధ్యాయానికి వచ్చాము. అది 11th శ్లోక వరకు కూడా చూసినట్లున్నాము. సో ఈ 2వ అధ్యాయంలో ముఖ్య శ్లోకాలు ఏమని చెప్తున్నాము? 5వ శ్లోకము, 6వ శ్లోకము, 11వ శ్లోకము, 13వ శ్లోకం. ఈ 3 కూడా ముఖ్య శ్లోకాలు. సో 5వ శ్లోకం చూద్దాము. 5వ శ్లోకం ఎవరైనా చెప్పగలరా? హ్యాండ్ రైజ్ చేస్తే ఈజీగా ఉంటుందేమో. వీలైతే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. ఓకే, పావని మాతాజీ చెప్తారా మాతాజీ? 5వ శ్లోకం. హరే కృష్ణ మాతాజీ, ప్రణామాలు. ఆరో కదా బైహార్ శ్లోకం. సారీ, yes ప్రభుజీ. 6 కావాలి. సవై పుంసాం సవై పుంసాం పరో ధర్మో యథో భక్తిరదోక్షజై అహైతికి అప్రతిహత యయాత్మా సుప్రసీదతి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. వెరీ గుడ్. మీనింగ్ ఎవరైనా చెప్తారా? అంటే చెప్పండి ప్రభుజీ. హరే కృష్ణ. అదే అదోచుడు అంటారు కదా శ్రీకృష్ణ. అదోచుడు శ్రీకృష్ణ ప్రేమపూర్వకమైన భక్తి సేవ చేస్తే ఆ కలిగినదే మానవుని యొక్క పరోధర్మం, అది ముఖ్య ధర్మం అని చెప్తారు మాతాజీ. ఇక్కడ ఆ ఆత్మ యొక్క పూర్ణత కొరకు అట్టి భక్తియుతం నిర్హేతుకం అంటే అన్ఇంటరెక్టెడ్ కదా, అనేకంగా అసాధారణమైన అవరోధరహితంగా అంటే అన్ఇంటరెక్టెడ్ అక్కడ కదా మాతాది. అది అప్రతిహత అంటే వితౌట్ ఎనీ ఇంటరప్షన్. అహైతుక అంటే కాజ్లెస్, అంటే న్యాచురల్ గా, కారణం లేని, అంటే రీజన్ ఉండక్కర్లా, అంటే అంత సహజమైన ప్రేమ అన్నమాట అహైతుకం అంటే. సో వెరీ గుడ్. ఓకే, సో అది మీనింగ్. మన 6వ శ్లోకం ముఖ్య శ్లోకంలో ఒకటి కాబట్టి ఇది ఏం చెప్తున్నారు? అధోక్షజుడైన భగవంతుడి ఎడల ఆ భక్తి కలిగించడమే మానవుల యొక్క పరమ ధర్మం. అంటే ఇదేంటి? ఫస్ట్ ప్రశ్నకు ఆన్సర్ అన్నమాట. ఫస్ట్ ప్రశ్న ఏమిటి?
మనుషులందరికీ శ్రేయస్కరమైనది పరమ శ్రేయస్కరమైనది. శ్రేష్టమైనది ఏమిటి అని అడిగారు కాబట్టి ఉమ్. అందరికీ శ్రేష్టమైనది భగవంతుడి పట్ల భక్తి భావమే మన యొక్క సహజ ధర్మము అంటున్నారు. ఆత్మ యొక్క పరిపూర్ణ తృప్తి కోసం సుప్రసీదతి అనుకున్నాం కదా, ఆ సుప్రసీదత్వం కోసం మనం చేయవలసింది ఏమిటి అంటే ఈ భక్తి భావాన్ని పెంపొందించుకోవడం అని చెప్పి ఈ 6th శ్లోకాలు చెప్పారు. అదొక ఇంపార్టెంట్ శ్లోక. నెక్స్ట్ ది 11th శ్లోక, అది నెక్స్ట్ ఇంపార్టెంట్ శ్లోక. అది ఎవరైనా చెప్పగలరా? 11th చూసారు కదా మీరు లాస్ట్ క్లాస్ లో. ఆ, 11th లాస్ట్ వరకు చూసారు. సో అవును మాతాజీ. ఎవరికైనా 11th చెప్పగలిగితే కళ్యాణి మాతాజీ. హరే కృష్ణ. చెప్పండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. వదంతి తత్తత్వవిదః తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానీతి సద్యతే. వెరీ గుడ్. హరే హరే కృష్ణ. కృష్ణ మాతాజీ. మీనింగ్ ఎవరైనా చెప్తారా? మీనింగ్ మాతాజీ నేను చెప్తాను మాతాజీ. హరే కృష్ణ. హరే రాజేశ్వరి. చెప్పండి మాతాజీ. హరే కృష్ణ. పరతత్వమును ఎరిగిన తత్వ విధులు అట్టి అద్వైతత్వమును బ్రహ్మము పరమాత్మ భగవాన్ అనే విధంగా అనుభూతం చేసుకుంటారు అని. వెరీ గుడ్, కరెక్ట్. సో ఈ పరతత్వాన్ని అంటే భగవంతుణ్ణి అర్థం చేసుకోవటంలో 3 రకాలుగా అర్థం చేసుకోవచ్చు అని చెప్పి చెప్తున్నారు. సో ఏంటి ఆ 3 రకాలు అంటే, మరి కొంతమంది బ్రహ్మతత్వంగా అర్థం చేసుకునే వాళ్ళు ఉంటారు, ఇంకా కొంతమంది పరమాత్మ తత్వంగా అర్థం చేసుకునే వాళ్ళు ఉంటారు, ఇంకా కొంతమంది భగవాన్ అనే స్వరూపంగా అర్థం చేసుకుంటారు. కరెక్ట్. ఈ తత్వ విధులు ఇలాంటి అద్వైత తత్వం అంటే భగవంతుడి తత్వాన్ని అద్వైత తత్వం అంటాం కదా. పరబ్రహ్మ తత్వాన్ని అద్వైత తత్వం. ఎందుకు? భగవంతుడు ఆయనకి జ్ఞాత జ్ఞేయము 2 కూడా ఒకటే అని చెప్పేసి, అందుకని అద్వైత తత్వాన్ని అంటే భగవత్ తత్వాన్ని బ్రహ్మము లేదా పరమాత్మ లేదా భగవంతుడు అని 3 రకాలుగా ఈ తత్వవిధులు అర్థం చేసుకుంటారు. కాకపోతే వాటిల్లో అన్నిటికంటే కూడా భగవాన్ అనే తత్వంతో ఉన్న వాళ్ళు ఎక్కువ శ్రేష్ఠులు, భక్తులు అని చెప్తున్నారు. దాన్ని ఈ రకంగా ఇప్పుడు మనం చూసినట్లయితే బ్రహ్మం, పరమాత్మ, భగవాన్. సో భక్తులు ఈ రకంగా అర్థం చేసుకుంటారు. మరి ఈ హిరణ్య గర్భులు వీళ్ళంతా పరమాత్మ రూపంలో అర్థం చేసుకుంటారు ఈ మెడిటేషన్ పద్ధతిలో వెళ్ళే వాళ్ళు. ఇంకా బ్రహ్మం అంటే జ్ఞాన మార్గంలో వెళ్ళి అర్థం చేసుకునే వాళ్ళు బ్రహ్మతత్వంగా అర్థం చేసుకుంటారు. 3 రకాలుగా అని చెప్తూ ఏం చెప్పారు, అది ఒక పాలు గనక మనం పాల గురించి వింటే ఎలా ఉంటుంది, ఆ పాలను మనం వాసన చూడగలిగితే ఎలా ఉంటుంది, చివరికి దానిని యాక్చువల్గా రుచి చూడగలిగితే ఎలా. సో బ్రహ్మతత్వం అనేది వినడం లాగా ఉంటుంది, తెలుసుకోవడం వరకేను. ఆ తర్వాత పరమాత్మ తత్వంతో చూసే వాళ్ళేమో దాన్ని ఇంకొంచెం ఎక్కువగా అనుభవపూర్వకంగా తెలుసుకుంటారు. దాని వాసన, దానిని స్పర్శ కూడా వాళ్ళకి తెలుస్తుంది, కానీ దాని రుచి తెలిసినది భక్తుడికి అని చెప్పి చెప్తున్నారు. ఆ పాలు ఎగ్జాంపుల్ తీసుకుని. కాబట్టి జ్ఞాన మార్గంలో చూసేవాళ్ళు బ్రహ్మతత్వంగా, తర్వాత ఈ ధ్యాన మార్గంలో వెళ్ళే వాళ్ళు పరమాత్మ తత్వాన్ని చూస్తారు, భక్తి మార్గంలో వెళ్ళే వాళ్ళు భగవంతుడిగా చూస్తారు అని చెప్పి మనం 11th శ్లోకాలో ఎక్స్ప్లెయిన్ చేశారు. సో అది 11th శ్లోకం. సో నెక్స్ట్ శ్లోక 12th శ్లోక చూద్దాం ఈరోజు. ఓకే. సో 12th శ్లోకాలో అసలు మనం ఈ బ్రహ్మతత్వాన్ని ఎలా తెలుసుకుంటాము అనేటటువంటి ప్రశ్న కూడా మనం డిస్కస్ చేయొచ్చు. సో ఇక్కడ 12th శ్లోక, సత్యర్థానామునయో జ్ఞాన వైరాగ్యయుక్తయా పశ్యంత్యాత్మని చాత్మానం భక్త్యా శ్రుత గృహీతయా. అంటే తచ్శ్రద్ధదాన అంటే దానిని శ్రద్ధదానులైనటువంటి జిజ్ఞాసులైనటువంటి మునయో జ్ఞాన వైరాగ్యయుక్తయ అంటే జ్ఞానంతో వైరాగ్యంతో ఉన్నటువంటి శ్రద్ధదానులైన మునులు పశ్యంత చూస్తారు. ఏం చూస్తారు? ఆత్మానం అంటే ఆత్మని అంటే వాళ్ళల్లో వాళ్ళు చూడగలుగుతారు.
దేనిని? ఆత్మానం అంటే పరమాత్మను చూడగలుగుతారు. భక్తితో శృతగృహీతయ అంటే ఈ వేదసారాల సహాయంతో వాళ్ళు భగవంతుణ్ణి చూడగలుగుతారు. జిజ్ఞాసుడైన వాడు లేదా ఈ ముని జ్ఞాన వైరాగ్యయుక్తుడై వేదాంత శృతుల ద్వారా తాను శ్రవణం చేసి ఉన్న విధంగా భక్తి భావాన్ని పొందుతూ పరతత్వాన్ని అనుభూతి చెందగలుగుతాడు అని చెప్తున్నారు. సో సింపుల్ గా చెప్పాలి అంటే దీని అర్థం ఏమిటంటే ఈ శ్రద్ధ ఉన్న మునులు గాని ఈ జ్ఞానులు గాని వాళ్ళు వైరాగ్యంతో ఉన్నటువంటి ఇలాంటి జ్ఞానులు, జ్ఞానం అంటేనే వైరాగ్యం కలిగి ఉండటం కదా. మరి జ్ఞానానికి అర్థం ఏమిటి? ఆ వైరాగ్యాన్ని తెచ్చుకోగలిగిన వాళ్ళే జ్ఞానులు. కాబట్టి ఈ జ్ఞాన వైరాగ్య యుక్తులైన ఈ మునులు ఈ శ్రద్ధ, మరి శ్రద్ధ లేనిదే వైరాగ్యాన్ని ఈ సాధనని చేయలేం. కాబట్టి శ్రద్ధావంతులు జ్ఞాన వైరాగ్య యుక్తులు అయినటువంటి మునులందరూ పరమాత్మను వాళ్ళల్లో చూడగలుగుతున్నారు. ఎలా? భక్తి ఆశ్రుత గ్రహీతయ, భక్తితో వాళ్ళు ఈ వేదాలన్నింటినీ నేర్చుకుని వాటి సహాయంతో వాళ్ళు చూడగలుగుతున్నారు. శృతులు అంటే యూజువల్ గా వేదాలు, స్మృతులు అంటే మన పురాణాలు, మహాభారతం ఇటువంటి వాటిని స్మృతులు అంటాము. సో ఈ రూల్స్, ఈ రెగ్యులేషన్స్, ఈ ప్రిన్సిపల్స్ అన్ని వేదాల్లో ఉన్నాయి కాబట్టి ఏది మంచి, ఏది చెడు, ఏది ఎలా చేయాలి, ఎలా చేయకూడదు, ఇవన్నీ కూడా వేదాల్లో ఉన్నాయి. అవి శృతులు. సో ఈ శృతుల సహాయంతో ఈ మునులందరూ కూడా, జ్ఞాన వైరాగ్యయుక్తులైనటువంటి ఈ మునులందరూ కూడా ఈ భక్తి భావాన్ని పెంచుకుని తద్వారా పరతత్వాన్ని అనుభూతి చెందగలుగుతున్నారు. అలా భగవంతుణ్ణి తెలుసుకోగలుగుతున్నారు వాళ్ళు ఈ వేద సహాయంతో. ఎందుకు? వాళ్ళు శ్రద్ధదానులు, వాళ్ళు జ్ఞాన వైరాగ్య యుక్తులు కాబట్టి అది ఫస్ట్ క్వాలిఫికేషన్ అన్నమాట. సో ఓకే, సో ఇక్కడ అందుకని ఏం చెప్తున్నారు, మనకి ఈ భక్తి మార్గం పెంచుకోవాలి అంటే జ్ఞానము వైరాగ్యం ఉండాలని మనం 7th శ్లోకంలోనే చూసాం. ఏంటి ఆ 7th శ్లోకం? 7th వాసుదేవే భగవతి ప్రయోజితః జనయత్యాసు వైరాగ్యం జ్ఞానం చేదు హైతుకం. వెరీ గుడ్. సో అది 7th శ్లోకాలు ఏం చెప్పారంటే, మరి వాసుదేవే భగవతి భక్తి యోగ ప్రయోజిత. సో మనిషి జనయత్యాసు వైరాగ్యం జ్ఞానం చ యద హైతుకం అహైతుకం. సో నిర్హేతుకమైనటువంటి న్యాచురల్ గా, కాజ్లెస్ గా ఈ వైరాగ్యము జ్ఞానము కూడా జనయత్యాసు వెంటనే వస్తుంది. ఎప్పుడు? భగవంతుడి వాసుదేవ భగవతి భక్తి యోగ ప్రయోజిత. ప్రయోజితం అంటే అక్కడ ఏం చెప్పారు? మనం భగవంతుడి మీద భక్తి భావాన్ని పెంచుకోవడం వల్ల ఆటోమేటిక్ గా వైరాగ్యము, జ్ఞానము మనలో ప్రవేశిస్తాయి అని చెప్తున్నారు. కాబట్టి ఆ భక్తి భావం ఉన్నప్పుడు ఆటోమేటిక్ గా ఈ జ్ఞాన వైరాగ్యాలు వస్తాయి అని మనం 1.27లో నేర్చుకున్నాం. భక్తి భావాన్ని పెంపొందించుకుంటే జ్ఞాన వైరాగ్యాలు తెచ్చుకోవచ్చు. జ్ఞాన వైరాగ్యాలు తెచ్చుకున్నప్పుడు భగవంతుణ్ణి తెలుసుకోవచ్చు. సో ఇది మన యొక్క పాత్, అంటే మన దారి. భగవంతుని తెలుసుకోవడానికి దారి చెప్తున్నారు. భక్తి పెంచుకోండి, తద్వారా జ్ఞాన వైరాగ్యాలను పెంచుకోండి, అప్పుడు భగవంతుణ్ణి అర్థం చేసుకోవచ్చు అని చెప్పి ఇక్కడ శృతగృహితయ, ఎలా? వేదాలు ఇచ్చినటువంటి ఆ నాలెడ్జ్ తో మీరు ఈ భగవంతుడి మీద భక్తిని పెంచుకోండి. అలా వేదాలు ఇచ్చిన జ్ఞానంతో అయినా, లేదు అంటే మన యొక్క ఆధ్యాత్మిక గురువు యొక్క బోధనల ద్వారా అయినా. సో అందరూ వేదాలు చదవలేకపోయినా ఆధ్యాత్మిక గురువు బోధనల ద్వారా మనం నేర్చుకోవచ్చు అన్నది ఇక్కడ అర్థం ఇక్కడ చెప్తున్నారు. సో అది మెయిన్ గా మనం 12th శ్లోకాల్లో చూసిన విషయం. ఫస్ట్ 1.2.7లో చెప్పినట్లు భక్తిని పెంచుకుంటే జ్ఞాన వైరాగ్యాలు వస్తాయి. ఈ జ్ఞాన వైరాగ్యాలు వస్తే భగవంతుణ్ణి అర్థం చేసుకోవడం సులభం అవుతుంది. అయితే ఈ జ్ఞాన వైరాగ్యాల్ని ఎలా తెచ్చుకోవాలి అంటే శృతుల ద్వారా ఈ మునులందరూ, ఈ శ్రద్ధ ఉన్న మునులు జ్ఞాన వైరాగ్యం ఎలా తెచ్చుకున్నారు అంటే వాళ్ళు నేర్చుకున్న శృతుల ద్వారా
తద్వారా భక్తి భావాన్ని పెంచుకున్నారు. సో శృతులు ద్వారా నేర్చుకోవచ్చు, అలా కాకుండా మరి ఆధ్యాత్మిక గురువు ద్వారా కూడా నేర్చుకోవచ్చు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో అది ముఖ్యంగా మనం ఇక్కడ చూడవలసిన పాయింట్ అదనమాట 12th శ్లోకాలు. ఇక రెస్ట్ ఆఫ్ ద ఎక్స్ప్లెనేషన్ ఉంది కదా, అది మీరు మళ్ళీ చదువుకుని ఇంకో కొంచెం వివరంగా ఈ విషయాన్ని ఎక్స్ప్లెయిన్ చేశారు. సో మెయిన్ థింగ్ ఏంటి అంటే, మనం గురువు ద్వారా కానీ లేదా వేదాలు శృతుల ద్వారా కానీ ఆ భక్తి మార్గాన్ని పెంచుకుని తద్వారా జ్ఞాన వైరాగ్యాలను పెంచుకోవచ్చు అని చెప్పి చెప్తున్నారు. సో భగవంతుడైన కృష్ణుడికి భక్తి సేవను కూర్చడం ద్వారా మనిషి, ఇది 7th శ్లోక, నిర్హేతుకమైనటువంటి నిరాటంకమైనటువంటి భక్తిని పెంచుకుని జ్ఞాన వైరాగ్యాలు తెచ్చుకుంటాడని అక్కడ చూసాం. సో 12th శ్లోక ఇప్పుడు శ్రద్ధ జ్ఞాన వైరాగ్యాలతో ఉన్న మునులు వేదాంత శృతుల ద్వారా వాళ్ళు శ్రవణం చేసి ఉన్న విధంగా భక్తి సేవను పెంచుకుని తద్వారా పరతత్వాన్ని అనుభూతి చెందుతారు. సో ఈ వేదాలు చదివితే అర్థం చేసుకునేది నన్నే అని మరి 15.15 కూడా చెప్పారు కదా, వేదైశ్చ సర్వైర్ అహమేవ వేద్యో, వేదాలని తెలుసుకుంటే చదివితే నీకు తెలిసేది నేనే అని చెప్పి, కాబట్టి వేదాలను చదివితే భగవంతుడి పట్ల ఆ భక్తిని పెంచుకోవచ్చు, తద్వారా భగవంతుడి జ్ఞాన వైరాగ్యాలతో ఆయన్ని అర్థం చేసుకోవచ్చు. అందుకే ఈ మునులందరూ ఆ పద్ధతిని అవలంబించారు. సరే, మునులందరూ వేదాలు చదివారు, మనం వేదాలు అయినా చదవచ్చు, లేదు అంటే ఆధ్యాత్మిక గురువు ద్వారా మనం ఆ విషయాన్ని అర్థం చేసుకోవచ్చు అని చెప్పి చెప్తున్నారు భాష్యంలో మనకు అది కూడా. నెక్స్ట్ 13th శ్లోక చూద్దాం. అతః ద్విజశ్రేష్ఠ వర్ణాశ్రమ విభాగశః స్వనుష్ఠితస్య ధర్మస్య సంసిద్ధిర్ హరితోషణం. సో అంటే మనుషులందరూ దివ్యశ్రేష్ఠులారా, భగవంతుడికి ముదాన్ని కూర్చడమే వర్ణాశ్రమ పద్ధతిని అనుసరించి మనిషి తన స్వధర్మానికి నిర్దేశింపబడిన కర్మలను అనుసరించడం ద్వారా సాధించే అత్యున్నత పూర్ణత్వం. అంటే ఈ సింపుల్గా మనం భగవద్గీతలో చదివిన లాస్ట్ లో మన చివరికి వచ్చేసరికి మనకు అర్థమయ్యేది ఏంటి, ఏది చేసినా భగవంతుడికి సమర్పించి చేయండి, ఆయనకి శరణాగతులు అవ్వండి అనే దాంతో భగవద్గీతను ముగిస్తాం. ఎక్కడ భగవద్గీతను ముగిస్తామో భాగవతం అక్కడ ప్రారంభం అవుతుంది. సో ఇక్కడ ఆ విషయం చెప్తున్నారు. బిగినింగ్ ఆఫ్ ద భాగవతంలోనే భగవంతుడికి సంతోషాన్ని కూర్చటం. అంటే ద్విజశ్రేష్ఠులారా, అంటే ద్విజులంటే సామాన్యంగా రెండవ జన్మ అంటే ఏంటి, యూజువల్ గా ఉపనయనం అయిన తర్వాత లేదంటే ఇనిషియేషన్ అయిన తర్వాత ఇట్లా చెప్తూ ఉంటారు. సో ఈ ద్విజులు అన్నదానికి అర్థం అది. ద్విజశ్రేష్ఠులారా వర్ణాశ్రమ విభాగశ, ఈ 4 వర్ణాలు, ఈ పద్ధతులు ఉన్నాయి కదా, వర్ణాశ్రమ విభాగం, ఇదంతా కూడా స్వనుష్ఠితస్య ధర్మస్య, అంటే నీ యొక్క వర్ణం ప్రకారం నీకు ఏ డ్యూటీ అయితే ఆపాదించబడిందో ఆ కర్తవ్యాన్ని నువ్వు సంసిద్ధి అంటే కరెక్ట్ గా సంపూర్ణంగా చెయ్యి. ఎలా? హరితోషణం అంటే శ్రీకృష్ణుడి సంతోషం కోసం, ఆయన ముదం కోసం అంటున్నారు. సో ఒకటే మాట మనం గుర్తుంచుకోవాల్సింది, హరితోషణం లేదా భగవత్ ప్రీత్యర్థం. ఏ పని చేసినా భగవత్ ప్రీత్యర్థం అన్నది మనం మైండ్ లో ఉంచుకుంటే, మరి పదే పదే గుర్తు చేసుకుంటే మనకి ఏమిటి మనిషిగా అనేది అర్థం. సో మనిషి తన స్వధర్మంగా ఆయనకి నిర్దేశింపబడిన కర్మలు, స్వధర్మంతో నిర్దేశింపబడిన కర్మలు అంటే ఏమిటి, మన డ్యూటీస్, మన రెస్పాన్సిబిలిటీస్, వాటిని మనం భగవత్ ప్రీత్యర్థం చేయాలి, ఓనరించండి అంటున్నారు. సో ఒక్క మాటలో చెప్పాలంటే ఈ శ్లోకం యొక్క మీనింగ్, నీ డ్యూటీస్ ని నువ్వు భగవంతుడికి నచ్చే విధంగా హరితోషణంగా భగవత్ ప్రీత్యర్థం చెయ్యి అని చెప్తున్నారు. అది పద్ధతి. కాబట్టి అది భగవంతుడికి ముదాన్ని
ఇస్తుంది. ఆయనకి ఎలా చేస్తే భగవంతుడు తృప్తి చెందుతారో అలా చెయ్యి. భగవత్ ప్రీత్యర్థం హరితోషణం. అది ఇక్కడ మనకి ముఖ్యమైనటువంటి పాయింట్. సరే, వర్ణాశ్రమ ధర్మం ఏమిటో మనకు తెలిసిన విషయమే. బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అని 4 రకాలుగా గుణకర్మల్ని బట్టి చేయడం జరిగింది. కాబట్టి మనం మన యొక్క స్వభావాన్ని బట్టి మనకి ఏ వర్ణం మీద, అంటే ఏ రకమైన గుణం మీద, ఏ రకమైన కర్మం మీద మనం చేయగలుగుతామో, ఆసక్తి ఉన్నదో, మనం దాంట్లో ప్రావీణ్యత తెచ్చుకోగలమో అటువంటి పనులు మనం సెలెక్ట్ చేసుకుని మన కర్తవ్యాన్ని భగవత్ ప్రీత్యర్థం నిర్వహించటం. సో ఇంకపోతే 4 వర్ణాలతో పాటు 4 ఆశ్రమాలు కూడా ఉన్నాయి కదా. ఇక్కడ వర్ణ ఆశ్రమ 2 చెప్తున్నారు కాబట్టి, వర్ణాలేమో బ్రాహ్మణ, క్షత్రియ అవన్నీ 4 వర్ణాలు. ఆశ్రమాలంటే బ్రహ్మచర్యం, గృహస్థ, వానప్రస్థం ఇవన్నీ కూడా ఆశ్రమాలు, వర్ణాశ్రమ ధర్మాలంటే. సో ఇవన్నీ కూడా మరి ప్రతి సమాజానికి అవసరమైన విషయాలు. ఎందుకంటే ఇవి లేనిదే ఏ సొసైటీ కూడా మరి జరగాలి అంటే ఇవన్నీ మనం పాటించాలి, వర్ణాశ్రమాలు. కాబట్టి అయితే వీటన్నిటిలో కూడా ముఖ్యోద్దేశం ఏమిటంటే భగవంతుడికి ప్రియాన్ని కూర్చటం. మనం ఏ ఆశ్రమంలో ఉన్నా, ఏ వర్ణంలో ఉన్నా, ఏ బాధ్యతను మనం నిర్వర్తిస్తున్నా ఈ వర్ణాశ్రమాల ప్రకారం మన బాధ్యతలు వస్తాయి. ఎలాంటి అలా ఏ వర్ణం వాళ్ళైనా, ఏ ఆశ్రమంలో ఉన్నా మన బాధ్యతల్ని మనం నిర్వర్తించేటప్పుడు భగవంతుడికి ప్రీతి కలిగించటమే మన యొక్క సహజ ధర్మము అని చెప్తున్నారు. సో వర్ణాశ్రమ ధర్మం మరి నాగరికులందరికీ సహజమైన విషయమే కదా. అందరికీ ఇవి ఏవో ఒక పనులు ఉంటూ ఉంటాయి. కాబట్టి మనిషికి పరతత్వాన్ని అనుభూతి చెందే విధంగానే ఈ వర్ణాశ్రమ ధర్మాన్ని ఏర్పాటు చేశారు. ఎందుకు? అన్ని ఎవరికి తగ్గ పనులు వాళ్ళు చేయండి, ఎవరి స్వభావానికి తగ్గ డ్యూటీస్ ని వాళ్ళు ఎన్నుకుని మీరు భగవంతుడికి నచ్చే విధంగా మీ డ్యూటీస్ ని నిర్వర్తించండి, మీ బాధ్యతలను ఆ విధంగా నిర్వర్తించండి. అంతేగాని ఇంద్రియ ప్రీతి కోసం కాదు, భగవత్ ప్రీతి కోసం అన్నమాట మనం గుర్తుంచుకోవాలి. నాట్ ఫర్ యువర్ మెటీరియల్ సాటిస్ఫాక్షన్, కానీ భగవంతుడిని తృప్తిపరచటం, డివైన్ సాటిస్ఫాక్షన్ కోసం చేయండి మీ బాధ్యతలను అంటున్నారు. అది ఇక్కడ మెయిన్ పాయింట్ 13th శ్లోకాలు. కాబట్టి జీవిత లక్ష్యం, అత్యున్నత జీవిత లక్ష్యం లేదా వర్ణాశ్రమ ధర్మ విధానం యొక్క అత్యున్నత పూర్ణత్వం అంటే వర్ణాశ్రమ ధర్మం యొక్క పూర్ణత్వం అనొచ్చు, అసలు మన జీవిత లక్ష్యమే అనొచ్చు. సో మన జీవిత లక్ష్యం ఏమిటి అంటే భగవంతుడికి ప్రీత్యర్థంగా మన డ్యూటీస్ మనం చేయటం. అది మన యొక్క ఫండమెంటల్ రెస్పాన్సిబిలిటీ హ్యూమన్ బీయింగ్. మన మనిషిగా మన యొక్క కర్తవ్యం, ప్రథమ కర్తవ్యం ఏమిటి అంటే మనం మిగిలిన కర్తవ్యాలన్నిటినీ కూడా రోజువారీ చేసే కర్తవ్యాలను భగవత్ ప్రీత్యర్థం చేయడమే మనకు అన్నిటికంటే ముఖ్యమైన కర్తవ్యం అని చెప్తున్నారు భాష్యంలో. సో అది ఇక్కడ మనకి ముఖ్యమైనటువంటి పాయింట్ అన్నమాట. సో 4.13 కూడా భగవద్గీతలో మనకి ఈ విషయం చెప్పారు. సో నెక్స్ట్ శ్లోక 13th శ్లోక అండి. భగవద్గీత శ్లోకం చెప్పమంటారా మాతాజీ? చెప్పండి మాతాజీ, ఎవరైనా చెప్తారా? 4.13 చెప్పండి. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగసః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. వెరీ గుడ్. సో 4 వర్ణాలు, హరే కృష్ణ మాతాజీ, 4 వర్ణాలు నేనే సృష్టించాను కదా. మీనింగ్ కూడా ఎవరైనా చెప్తారా? వారి వారి కర్మలను అనుసరించి భవానీ మాతాజీ చెప్పండి. మన యొక్క కర్మానుసారము గుణాలుగా వివరింపని గాని అంటే వర్ణాలు అన్నవి ఇప్పుడు బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అన్నవి ఏంటంటే మన గుణాన్ని అనుసరించి కానీ కులాన్ని బట్టేటు మనం ఇప్పుడు కులంగా నిర్ణయిస్తున్నాం కదా మాతాజీ, అలా కాదని ఇవి నిర్ణయించింది నేనే అయినా కానీ వీటికి నేను అతీతుడు అని చెప్తున్నారు పరమ. వెరీ నా నుంచి వేరుపడినా కానీ నేను వాటిల్లో ఉన్నాను, నేను వీటికి అతీతుడు, నేను అకర్తనే అని చెప్తారు. పూర్వ కర్మలను అనుసరించి కదా మాతాజీ, పూర్వ కర్మలను అనుసరించి కదా.
అంటే జనరల్ గా వర్ణాశ్రమ ధర్మం గురించి ఈ శ్లోకంలో చెప్తూ నేను గుణకర్మలను బట్టి 4 రకాల విభాగం చేశాను. నేను సో ఇలా 4 రకాల వాళ్ళు ఉన్నా నేను మాత్రం వీటన్నిటికీ అతీతుడని, నేను అకర్తను అంటారు. ఎందుకంటే అకర్తలం ఎప్పుడు అవుతాం? అకర్మ చేస్తే అకర్తులం అవుతాం. అకర్మ అంటే ఏమిటి? దేనికి అటాచ్మెంట్ లేకుండా మనం కర్మయోగంలో చూస్తాం కదా. అకర్త అంటే అకర్మ చేసిన వాడు అకర్త అవుతాడు. అకర్మ అంటే మనం నిష్కామ కర్మ అంటే ఏది జరిగినా కూడా మనం ఫలాసక్తి లేకుండా చేసినప్పుడు అది అకర్మ అవుతుంది. అలా చేయగలిగిన వాడు అకర్త అవుతాడు. భగవంతుడికి కావలసింది లేదు, ఆయనకి లేనిది లేదు, ఆయన ఏది కోరికతో చేయడం లేదు, ఫలితం కోసం చేయడం లేదు, కాబట్టి ఆయన అకర్త. సో ఆ మాట చెప్తున్నారు. ఇలా 4 వర్ణాల వాళ్ళు ఉంటారు, కానీ నేను ఇవన్నీ సృష్టించినా కూడా నేను అకర్తనే. అక్కడ హీస్ జస్ట్ ఎంఫసైజింగ్ హిస్ క్వాలిటీ ఈవెన్ దో దేర్ ఆర్ 3. ఇప్పుడు మనం కూడా ఆ స్టేజ్కి వెళ్ళినప్పుడే భగవంతుణ్ణి నిజంగా తెలుసుకోగలుగుతాం. సో కర్మయోగ మార్గంలో ఆ అకర్త స్టేజ్కి ఎవరైతే వెళ్తారో వాళ్ళు భగవంతుణ్ణి తెలుసుకోగలుగుతారు. సో అందుకని భగవంతుడి అర్థం చేసుకోవడం, భగవంతుడిని పొందగలగటం ఎప్పుడు వస్తుంది? భగవంతుడి యొక్క ఆ ప్యూర్ నేచర్, ఆ సచ్చిదానంద తత్వం తెచ్చుకున్నప్పుడే దానికి మనం కూడా అర్హులం అవుతాం. సో అది అక్కడ భగవంతుడు ఆ విషయం చెప్తూ, నేను అకర్తనే, ఇవన్నీ సృష్టించాను కానీ నేను అకర్తను అన్నారు. సో అది అకర్త ఎవరు అంటే అకర్మ చేయగలిగిన వాడు అకర్త అవుతాడు. హరే కృష్ణ. చెప్పండి. ఒక సందేహం మాతాజీ, నిష్కామ కర్మ అన్న నైష్కర్మ్యము అన్న ఒకటేనా అర్థం మాతాజీ? అంటే నైష్టికం అంటే నైష్టికం కాదు మాతాజీ, నైష్కర్మ్యము అంటే ఇప్పుడు శుభాశుభ ఫలితాలకి అతీతంగా కర్మల్లో నచ్చటము అంటే కూడా అదే అర్థం వస్తుంది. అంతే అంతే మాతాజీ, అదే. ఓకే, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో అది సో అక్కడికి అది క్లియర్ గానే ఉంది కదా. సో 13th శ్లోక. సో నెక్స్ట్ 14th శ్లోక. తస్మాదేకేన మనసా భగవాన్ సాత్వతాం పతిః శ్రోతవ్యః కీర్తితవ్యశ్చ ధ్యేయః పూజ్యశ్చ నిత్యదా. కాబట్టి కాబట్టి ఏకేన మనస అంటే తదేకమైన మనస్సుతో, ఎటు విచలనం లేని మనసుతో భగవాన్ సాత్వతాం పతిః భక్తరక్షకుడైన ఆ భగవంతుణ్ణి శ్రోతవ్య అంటే వినడం ద్వారా, కీర్తిత ఆయన వైభవాన్ని కీర్తించడం ద్వారా, అభ్యశ్చ అంటే శ్రోతవ్య కీర్తితవ్య చ మరియు ధ్యేయ అంటే ధ్యానించడం ద్వారా, పూజ్యశ్చ పూజించడం ద్వారా నిత్యము మనము నియుక్తులం కావాలి. కాబట్టి ప్రతి ఒక్కరూ కూడా ఏకైన మనస ఏకైక లక్ష్యంతో వేరే మార్గంలోకి వెళ్లకుండా, అంటే ఆ ఏకాగ్రతతో భగవంతుడు స్వాతతాంపతి అంటున్నారు, అంటే భక్తరక్షకుడు అన్నమాట. సాత్వతాంపతి అంటే భక్తరక్షకుడు అయిన, పతి అంటే రక్షించేవాడు అని అర్థం. సో సాత్వతాంపతి అంటే భక్తరక్షకుడు అని అర్థం అన్నమాట. సో భక్తరక్షకుడైన భగవంతుణ్ణి గురించిన శ్రవణము, కీర్తనము, ధ్యానము, పూజ చేయడంలో మనం అందరం కూడా నియుక్తులు కావలను అని చెప్తున్నారు. ఇదంతా కూడా మరి సూత మహాముని బోధిస్తున్నారు ఈ నైమిషారణ్యంలో ఉన్న మునులకు, తద్వారా మన బొట్టు వాళ్ళందరికీ కూడా. కాబట్టి ప్రతి ఒక్కరూ ఏకైక లక్ష్యంతో సాత్వతాంపతి అయిన శ్రీకృష్ణుడు, భక్తరక్షకుడైన శ్రీకృష్ణ భగవాను గురించిన శ్రవణము, కీర్తనము, స్మరణము, పూజనం, శ్రోతవ్య కీర్తితవ్య మరియు ధ్యేయ ధ్యానం, పూజనం ద్వారా నిత్యము ఎల్లప్పుడూ ఇవి చేయడం ద్వారా మనం భగవంతుణ్ణి ఈ రకంగా పూజ చేయడంలో నియుక్తులం కావాలి అని చెప్పి ఈ 14వ శ్లోకం చెప్తోంది. బేసికలీ 4 రకాలుగా భగవంతుణ్ణి పూజించడం అంటే వినడం, ఆయన గురించి శ్రవణం చేయడం, కీర్తనం అంటే ఆయన యొక్క వైభవాన్ని కీర్తించడం, అది కీర్తనల ద్వారా మనం
చేయొచ్చు. ఆ తర్వాత ధ్యేయం అంటే ధ్యానించడం, అలాంటి స్మరణం ఆ తర్వాత పూజనం. ఈ వీటన్నిటిలో మనం నియుక్తులం కావాలి. ఇవన్నీ కూడా మరి వర్ణాలు ఆశ్రమాల వాళ్ళందరికీ కూడా ఇవి లభించిన ధర్మాలే. ఒకరు చేయొచ్చని ఒకరు చేయకూడదని లేదు. అందరూ కూడా భగవంతుడిని శ్రవణం, కీర్తనం, స్మరణం, పూజ అనే 4 విధాలతో ప్రతి ఒక్కళ్ళు కూడా భగవంతుడిని పూజించవచ్చు అని చెప్తున్నారు. ఎవ్వరూ కూడా ఈ 4 చేయకుండా ఉన్న జీవితం మరి కరెక్ట్ కాదు. ఎందుకంటే మనుగడను ఎవరు సాగించలేరు అంటున్నారు. కాబట్టి మనం ఏ పని చేసినా కూడా ఈ 4 నియమాలతోనే మన జీవితం ముడిపడి ఉంది అంటున్నారు. ఏది? శ్రవణ, కీర్తన, స్మరణ, పూజనం, ఈ 4తో. మరి ముఖ్యంగా నాగరిక సమాజంలో కర్మలన్నీ కూడా దాదాపు శ్రవణ కీర్తనల మీదనే ఆధారపడి ఉంది. ఎందుకు? ఎలాంటి సాంఘిక స్థితికి చెందిన వాళ్ళైనా సత్యంగా గాని అసత్యంగా గాని దినపత్రికల్లో కీర్తింపబడితే త్వరలోనే మానవ సమాజంలో గొప్ప పేరొందిన వాళ్ళు అవుతారు. నిజంగా వాళ్ళు గొప్ప వాళ్ళైనా కాకపోయినా పత్రికలో వాళ్ళ గురించి అంటే న్యూస్ లో ఎప్పుడు చెప్తూ ఉన్నారనుకోండి, ఆటోమేటిక్ గా వాళ్ళు గొప్ప వాళ్ళు అయిపోతూ ఉంటారు. సో ఈ శ్రవణ కీర్తనల యొక్క ఇన్ఫ్లుయెన్స్ చెప్తున్నారనమాట. అవి వింటే ఎవరైనా అవతలి వాళ్ళు చెడైనా మంచి అని 10 సార్లు చెప్తే నిజంగానే మంచి వాళ్ళేమో అనుకుంటాం. సో వాటి ఇన్ఫ్లుయెన్స్ ఎలా ఉంటుంది అనేది ఒక ఉదాహరణగా చెప్తున్నారు. ఎందుకంటే ఎగ్జాంపుల్ గా ఈ రాజకీయవాదులు కొంతమంది గురించి కూడా చూస్తూ ఉంటాము. మన న్యూస్ని బట్టి వింటూ ఉంటూ అది నిజమైన అనుకుంటూ ఉంటాం కదా. సో ఆ రకమైన కీర్తన విధానం ద్వారా అల్పులైన వాళ్ళు కూడా ప్రముఖులైపోతూ ఉంటారు. కాబట్టి యోగ్యుడైన వాడి యొక్క మిథ్యా కీర్తనం ఆ వ్యక్తికి గాని సంఘానికి గాని ఎలాంటి లాభాన్ని, అయోగ్యుడైన వాడి కీర్తన మంచిది కాదు అంటున్నారు. అంతే కదా. ఇప్పుడు చెడు వాళ్ళని కూడా మనం మంచి వాళ్ళని చెప్పినప్పుడు అది సమాజానికి కూడా మంచిది కాదు. మన కరెక్ట్ అయిన మాటను ప్రచారం చేయలేకపోతే, నిజాన్ని ప్రచారం చేయలేనప్పుడు అది సరి అయిన పద్ధతి కాదు. కాబట్టి తాత్కాలికంగా వాళ్ళకి ఏదో బెనిఫిట్స్ ఉండొచ్చు దాని ద్వారా, కానీ అవన్నీ కూడా శాశ్వత ప్రభావాన్ని చూపించలేరు. కాబట్టి మనం భగవంతుణ్ణి ఈ శ్రవణం అనేది ఎంత ఇంపార్టెంట్ అనే దానికి ఒక ఎగ్జాంపుల్ గా ఈ సన్నివేశాన్ని ఉదాహరణ ఇచ్చారు. కానీ పాయింట్ ఏమిటి అంటే అంత పవర్ఫుల్ కాబట్టి శ్రవణం అనేది, కీర్తన అనేది దాన్ని భగవంతుడి కోసం ఉపయోగించండి అని చెప్తున్నారు. సో నిజమైనటువంటి కీర్తనకు భగవంతుడే అర్హుడు. కీర్తనాధ్యేయం ఎవరు అంటే దేవదేవుడైన శ్రీకృష్ణుడే కీర్తనాధ్యేయం. ఈ విషయం జన్మాద్యస్య శ్లోకంలో మనం మొదటే చూసాం. ఆయన అంతటికి కూడా మరి సృష్టి స్థితి లయలకు కారకుడు. సో అది 14th శ్లోకం. సో మళ్ళీ ఒకసారి శ్లోకం యొక్క మీనింగ్ ఏమిటి అంటే శ్రవణ, కీర్తన, స్మరణ, పూజనం ద్వారా ఏకాగ్ర దృష్టితో ఏకైక లక్ష్యంతో మనం భక్త రక్షకుడైన భగవంతుణ్ణి పూజించడంలో, ఈ 4 పద్ధతులతో పూజించడంలో నియుక్తులం కావాలి అని చెప్తున్నారు. సాత్వతాం పతికి అంటే భక్త రక్షకుడు. సాత్వతాం భక్తులు, పతి రక్షకుడు. సో శ్రోతవ్య, కీర్తితవ్య, ధ్యేయ, పూజ్య, ఈ 4 నిత్యదా ఎల్లప్పుడూ చేస్తూ ఉండాలి అని చెప్తున్నారు. ఎలా? తస్మాత్ ఏకైన మనస, ఏకాగ్ర దృష్టితో చేయాలి భగవంతుడు భక్త రక్షకుణ్ణి అని చెప్పి ఈ శ్లోకం చెప్పింది. 14th శ్లోకం. మీకు 15వ శ్లోకంలో ఏం చెప్పారు? యదనుధ్యాసినాయుక్త కర్మ గ్రంథి నిబంధనం చిందంతి కోవిదాస్తస్య కోన పుర్యాత్కధారతం. బుద్ధిమంతులైన వాళ్ళు మరి భగవంతుని స్మరణని అనేటటువంటి దివ్య ఖడ్గాన్ని, యుక్త అంటే ఇక్కడ ఖడ్గం అన్నమాట. కర్మగ్రంథి అంటే ఆ బంధాలు, కర్మ బంధాలను, నిబంధనం, ఈ బంధాలన్నిటినీ కూడా కర్మబంధాలని, ముడులను చిందంతి అంటే తెంపి వేసుకుంటున్నారట. ఎవరు? బుద్ధిమంతులైన వారు. ఏ విధంగా? శ్రీకృష్ణ స్మరణం అనే దివ్య ఖడ్గంతో వాళ్ళు కర్మ గ్రంథిని తెంపి వేసుకుంటున్నారు. కనుక కోవిదులు
కోవిదులు అంటే మరి తెలివిగల వాళ్ళు, వివేకవంతులు అని అర్థం అనమాట. తస్య అంటే ఆ భగవంతుడి యొక్క ఎవరైతే నకుర్యాత్ కలగకుండా ఉంటుందో కథారతి. సో అలాంటి దేవదేవుడి యొక్క కథల మీద ఎవరికి రతి ఉండదు, శ్రద్ధ ఉండదు అని అంటున్నారు. ఎందుకు? వివేకవంతులైన వాళ్ళు భగవంతుడి స్మరణ అనే దివ్య ఖడ్గంతో వాళ్ళ కర్మబంధాలన్నీ కూడా త్రెంచి వేసుకుంటున్నారు. అలాంటి భగవంతుడి కథల మీద ఎవరికి శ్రద్ధ ఉండదు? కర్మబంధాలను తెంచివేయగలిగే శ్రీకృష్ణుడి యొక్క కథల మీద ఎవరికి శ్రద్ధ ఉండదు అంటున్నారు. అందుకే బుద్ధిమంతులైన వాళ్ళు శ్రీకృష్ణుని స్మరణ అనేటటువంటి ఆ దివ్య ఖడ్గాన్ని వాళ్ళు ధరించి, సో భగవత్ స్మరణ ఒక దివ్య ఖడ్గం, అది ధరించి వీళ్ళు ఈ కర్మ గ్రంథిని తెంచివేసుకుంటున్నారు. ఎవరు? వివేకవంతులు అని చెప్తున్నారు. కాబట్టి వివేకవంతులైన వాళ్ళు ఆ భగవంతుడి కథల మీద శ్రద్ధను కనపరచకుండా ఎలా ఉంటారు? సో ఇక్కడ ఈ 15వ శ్లోకంలో యద్ అనుధ్యాసినాయుక్త అన్నమాట, అంటే భగవంతుణ్ణి తలుచుకోవటంలో. చూసాం కదా. కనిపిస్తోంది, అంత క్లారిటీ లేదేమో, 2 కనిపిస్తాయని ఇలా పెట్టాను. మీకు కనిపిస్తుంది మాతాజీ. సో ఈ స్టార్టింగ్ ఆఫ్ ద శ్లోకానే ఈ మాట వచ్చింది, యద్ అనుధ్యాసినాయుక్త. యద్ అనుధ్యాసినాయుక్త అంటే ఎవరైతే అనుధ్యాసిన అంటే స్మరణం ద్వారా యుక్తులై, ఆసినాయుక్త అంటే స్మరణం అనేటటువంటి ఆయుధాన్ని ధరించి, ఆసిన అంటే ఖడ్గాన్ని, యుక్త ధరించి. సో ఎవరైతే ఈ స్మరణం అనే ఖడ్గాన్ని ధరించి వీళ్ళు కర్మగ్రంథి నిబంధనం, నెక్స్ట్ మాట అంటే ఆ కర్మబంధాలని ముడులను తెంచుకున్నారు అని చెప్పి, చిందంతి ఖండిస్తారు అని చెప్పి చెప్తున్నారు. చిందంతి కోవిదస్తస్య అంటే వివేకవంతులు ఈ కర్మబంధాలను తెంచుకున్నారు. పూన కుర్యాత్ కథారతి, ఇలాంటి తెలియగల వాళ్ళు మరి ఆ భగవంతుడి యొక్క కథల మీద రతులు అవ్వకుండా ఎలా ఉంటారు? రతి అంటే ఇక్కడ శ్రద్ధ, ఇష్టం అని కూడా చెప్పుకోవచ్చు. సో భగవంతుడి కథల మీద వాళ్ళకి ఆ శ్రద్ధ లేకుండా ఎలా ఉంటుంది ఈ వివేకవంతులకు? ఎందుకు? వాళ్ళు ఈ స్మరణ అనేటటువంటి దివ్య ఖడ్గాన్ని చేబుని వాళ్ళు ఈ కర్మ గ్రంథిని తెంపివేసుకుంటున్నారు కదా అని చెప్పి ఇక్కడ మనకి ఈ శ్లోకంలో చెప్తున్నారు. సో 5.5.8 అంటే 5వ స్కందం 5వ అధ్యాయం 8వ శ్లోకంలో ఈ కర్మబంధాలను ఏ విధంగా మనం పెంచుకుంటున్నాము అనేది చూస్తాం. ఆ బంధాలను ఇక్కడ ఈ స్మరణ అనేటటువంటి దాంట్లో తెంచుకుంటున్నా ఉంటున్నారు. సో అసలు ఈ కర్మబంధాలను ఎలా పెంచుకున్నాము అనేది 5.5.8 లో చెప్తున్నారు. ఏంటో అక్కడ ఒకసారి అది కూడా చూద్దాము. ఐదవ స్కందం 5వ అధ్యాయం 8వ శ్లోకం. పుంసస్త్రియా మిథునీ భావమేతం తయోర్నిధో హృదయ గ్రంథి మాహు అతో గృహక్షేత్ర సుతాప్త విత్తై జనస్య మోహోయమహం మమేతి. అంటే అర్థం ఏంటి అంటే ఈ స్త్రీ పురుషుల మధ్య ఉన్నటువంటి ఆకర్షణతోనే ఈ హృదయాలను కట్టిపడవేసే ఆ మిథ్యా భావన వల్లనే మనిషి దేహము, గృహము, ఆస్తి, సంతానం, బంధువులు, ధనం ఇలాంటి వాటన్నిటి పట్ల ఆసక్తుడవుతాడు. అలా అతను మోహపరవశుడై నేను నాది అనేటటువంటి భావాన్ని తలపోస్తూ ఉంటాడు. మరి ఈ జీవితంలో జనరల్ గా మరి ఎవరికి వాళ్ళం మన ఫ్యామిలీస్తో ఉంటూ మరి ఈ రకంగా మన ఇల్లు, మన ఆస్తి, మన సంతానం, మన బంధువులు, మన ధనం అనేటటువంటి ఫీలింగ్ మన
ముందు దేంతో వస్తుంది? దేహం. నా దేహం, నేను ఈ దేహం అనుకుంటున్నాం కాబట్టి ఈ దేహంతో పాటు ఇవన్నీ నావనుకుంటున్నాం కాబట్టి వీటన్నిటి పట్ల కూడా ఇలాంటి ఆసక్తి కలుగుతుంది. కాబట్టి అలా వాళ్ళు మోహపరవశులై నేను నాది అనేది తలపోస్తున్నారు అని చెప్పి ఈ శ్లోకంలో ఇక్కడ ఎక్స్ప్లెయిన్ చేశారు 5th క్యాంటోలో. సో ఆ విషయాన్ని ఇక్కడ మనం చూస్తున్నాము. సో అది ఇక్కడ మాతాజీ మనకి హరే ఒక కృష్ణ. హరే కృష్ణ ప్రభు. హృదయగంధి అంటే ఏంటమ్మా? హృదయ గ్రంథి అంటే గ్రంథి అనే దానికి యూజువల్ గా ముడి అని అర్థం. హృదయ ఆహా. గ్రంథి అంటే ద నాట్ ఆఫ్ ద హార్ట్ అన్నట్లుగా, అంటే హృదయం అని దాని మీనింగ్ బేసికలీ. ఓకే అమ్మా, హరే కృష్ణ. సో అంటే భౌతికత్వం మీద ఉన్న భావనలతో కూడిన, అంటే కొన్ని పెనవేసుకొని ఉంటాం కదా మాతాజీ మనసుతో భౌతికత్వం, వాటిని ఖడ్గం అంటే భక్తి అనే ఖడ్గంతో ఛేదించుకోమని చెప్తున్నారు కదా మాతాజీ. అది ఎలా అంటే స్మరణ. సో ఇప్పుడు అంటే దాని రిలేటివ్ గా ఏం చెప్తున్నారంటే ఇక్కడ ఈ భౌతిక అంటే ఈ బంధాలను తెంచుకుంటున్నారు అంటున్నారు కదా, ఏమిటి ఆ బంధాలు అనేవి అక్కడ చెప్పారని చెప్పేసి అది మనం ఇక్కడ రిఫరెన్స్ గా చూస్తున్నాం 5.5.8 లో. ఏమిటి అంటే అసలు ఈ బంధాలు ఎందుకు కలిగాయి, ఏం బంధాలు తెంచుకుంటున్నారు వీళ్ళు అంటే ఇలా సంసారం గాని ఇలా పిల్లలు, నా ఇల్లు, నా గృహము, నా వాళ్ళు అనేటటువంటి బంధాలు ఉంటాయి కాబట్టి ఈ బంధాల నుంచి ప్రతి ఒక్కళ్ళు చాలా మందికి ఉంటాయి కాబట్టి ఎక్కడో కొందరి తప్ప. సో జనరల్ గా మరి అందరం ఈ స్టేజ్కి వెళ్ళగలుగుతామా అని మనందరికీ మరి డౌట్ రావచ్చు. అందుకని చెప్తున్నారు ఈ బంధాలనేవి ఉంటాయి కానీ ఆ బంధాలను తెలియగల వాళ్ళు ఈ రకంగా తెంచుకుంటున్నారు అని చెప్పి 15th శ్లోక చెప్తుంది అన్నమాట. బుద్ధిమంతులైన వాళ్ళు భగవన్నామస్మరణం అనే దివ్య ఖడ్గాన్ని వాళ్ళు చేబూని ధరించి ఈ కర్మ గ్రంథిని, ఈ కర్మ ముడిని తెంచి వేసుకుంటున్నారు. కాబట్టి భగవంతుడి కథల మీద శ్రద్ధ లేకుండా ఇలాంటి తెలివి గల వాళ్ళు ఎన్నుకుంటారు అని చెప్పి చెప్తున్నారు. సో అది పాయింట్. సో బంధాలు తెంచుకుంటున్నారు అంటున్నాం కాబట్టి ఏమిటా బంధాలు అన్నది మనం 5.5.8 లో చూసాము ఏంటన్నది. ఓకేనా? హరే కృష్ణ. ప్రకాష్ రావు ప్రభుజీ అర్థమైంది కదా, క్లియర్ గానే ఉంది కదా? ఎస్ మాత, ధన్యవాదాలు. హరే కృష్ణ. ఇది 5.5.8 లో మనకి బంధాలు ఈ రకంగా కలుగుతాయి అని చెప్పి చెప్తున్నారు. చూద్దాం. ఓకే, అది 15th శ్లోకం. సో నెక్స్ట్ 16th శ్లోక. శుశ్రూషో శ్రద్ధదానస్య వాసుదేవ కథా రుచిః స్యాం మహత్సేవయా విప్రా పుణ్యతీర్థ నిషేవనాత్. సో శుశ్రూషో అంటే శ్రవణం చేయడంలో నిమగ్నమైన వాడు, శ్రద్ధదానస్య అంటే ఎంతో శ్రద్ధతో ఉన్నవాడు, వాసుదేవ కథా రుచి భగవంతుడి యొక్క కథలలో ఆసక్తి, స్యాత్ అంటే సాధ్యమవుతుంది, మహత్సేవయ అంటే మరి ఈ భక్తి మహత్సేవయ అనేది శుద్ధ భక్తులు మహాత్ములను సేవించడం ద్వారా విప్రులారా పుణ్యతీర్థ నిషేవన అంటే పాపములు పూర్తిగా నశించి వాళ్ళు ఈ సేవ ద్వారా వాళ్ళ పాపాలన్నీ కూడా పోతాయి. సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏంటి అంటే అందరికీ విప్రులారా సర్వపాప దూరులైనటువంటి మహాభక్తులకి మహత్సేవ అన్నారు కదా, మహాత్ముల సేవ చేయడం ద్వారా గొప్ప సేవ మనం చేసిన వాళ్ళం అవుతాము. సో ఇలాంటి స్వచ్ఛమైనటువంటి భక్తులకు సేవ చేయడం ద్వారా మనం ఎంతో సేవ చేసిన వాళ్ళం అవుతాం. భగవంతుడికి కూడా ఆ భక్తులకు తనకి సేవ చేసిన వాళ్ళకంటే తన భక్తులకు సేవ చేసిన వాళ్ళంటే ఆయనకి ఎక్కువ ప్రీతం చెప్తారు. ఎందుకంటే ఆ శుద్ధ భక్తులు అంతటి త్యాగమూర్తులు కాబట్టి
అలాంటి సేవ ద్వారా మనిషికి వాసుదేవుడి కథలను శ్రవణం చేయట యందు రుచి అవుతుంది అని చెప్తున్నారు. సో ఈ మహాత్ములైన వాళ్ళకి సేవ చేయడం ద్వారా భగవంతుని కథలను వినాలి అనేటటువంటి శ్రద్ధ మనకు, ఆ శ్రద్ధ కోరికలు డెవలప్ అవుతాయి అని చెప్తున్నారు ఈ శ్లోకంలో. సో ఇక్కడ ముఖ్యమైన పాయింట్ ఏంటంటే శుద్ధ భక్తులకు సేవ చేయడం ఎంత ముఖ్యం అనేది ఈ 16వ శ్లోకంలో చెప్తున్నారు. సో దీని గురించి ఏం చెప్తున్నారు ఇంకా వివరం చూద్దాము. శుద్ధ భక్తులు, అందుకే మనకి ఇప్పుడు నారద మహాముని స్టోరీ కూడా ఉంది కదా. ఆయన మరి ఈ మనిషిగా పుట్టినప్పుడు ఆయన తల్లి అక్కడ ఆశ్రమంలో ఉన్న వాళ్ళందరికీ కూడా ఆవిడ సేవలు చేస్తూ ఉండేది. సో తల్లితో పాటు ఈయన కూడా చిన్నప్పటి నుంచి అక్కడ మునులకు వాళ్ళందరికీ సేవలు చేసి తద్వారా మరి ఆయన ఆ భక్తిని పెంచుకుని చివరికి మరి ఆయన గొప్ప నారద మహాముని అవ్వగలిగాడు అని చెప్పి అదొక ఎగ్జాంపుల్ కూడా మనకి ఇక్కడ చెప్తారు. సో 15th చూసాం, 16th శ్లోకం. సో భక్తి మార్గంలో పురోగమనం చెందటం ఎలా అన్నది ఈ సెకండ్ చాప్టర్. దీని యొక్క టైటిలే అది కదా. ఏంటి దీని టైటిల్ ఏంటి? భగవతత్వము మరియు భక్తియుక్త సేవ. భక్తియుత సేవ, భగవతత్వం మరియు భక్తియుత సేవ. భగవతత్వం, భక్తి సేవ. సో భగవతత్వం ఏమిటి, భక్తి మార్గంలో అది ఏ రకంగా మనం తెలుసుకోవచ్చు అనేది ముఖ్యంగా ఈ చాప్టర్ లో చూస్తున్నాం కాబట్టి ఇవన్నీ ఇక్కడ ఆన్సర్స్ చెప్తున్నారన్నమాట. సో ఈ 16th దాంట్లో ఇదొక మార్గం చెప్పారు ఇక్కడ. కాబట్టి సర్వపాప దూరులైన మహాత్ములందరికీ సేవ చేయడం ద్వారా మనం గొప్ప సేవ చేసిన వాళ్ళం అవుతాము. అలా ఆ రకంగా మనం భగవంతుడి కథలను శ్రవణం చేసే రుచిని పెంచుకుంటాము, ఆ టేస్ట్ డెవలప్ చేసుకుంటాము అంటున్నారు. సో భగవత్ కథలు వినాలి అనేటటువంటి కోరిక మహాత్ముల సేవ ద్వారా మనకు కలుగుతుంది అని చెప్పి ఈ 16వ శ్లోకం చెప్తాం. సో ఇక్కడ సర్వీస్ టు డివోటీస్ గివ్స్ ఎఫినిటీ టు హియర్ కృష్ణ కథ. కాబట్టి మహాత్ముల సేవ ద్వారా భగవంతుడి కథలు వినాలని కోరిక పెరుగుతుంది. సో ఇక్కడ శ్యాన్ మహాత్ సేవయా విప్రహ అంటున్నారు కదా. అంటే రెండవ లైన్ శ్యాన్ మహత్ సేవయా విప్రహ. సో స్యాత్ అంటే సాక్షిపడుతుంది. ఏమిటి? మహత్ సేవ, శుద్ధ భక్తులను సేవించడం ద్వారా. విప్రులారా పుణ్యతీర్థ నిషేవణ, పాపాలన్నీ పూర్తిగా నశించిన వాళ్ళ సేవ చేయడం ద్వారా మనకు భగవత్ కథలు వినాలనేటటువంటి కోరిక కలుగుతుంది. ఆ విషయం ఇక్కడ చెప్తున్నారు. సో ఇక్కడ ఈ భక్తి మార్గంలో పురోగమనం చెందటానికి ఎలా భక్తి మార్గంలో మనం పురోభివృద్ధి సాధించవచ్చు అనే విషయం మనం ఇక్కడ చూడొచ్చు. ఫస్ట్ శ్రద్ధ అనేది ఉండాలి. 2 సాధు సంఘం. అంటే ఇంతకుముందు చూసాం కదా, శ్రద్ధ ఉన్న మునులు వాళ్ళ శృతుల ఆధారంగా వాళ్ళు భక్తి మార్గంలో జ్ఞాన వైరాగ్యాలను పెంచుకున్నారు, భక్తి మార్గంలో ఉన్నారు అని చూసాం. సో శ్రద్ధ అనేది ఫస్ట్ పాయింట్. ఇప్పుడు ఈ శ్లోకంలో సాధు సంగత్వం గురించి చెప్తున్నారు. సో మహాత్ములను సేవించడం ద్వారా భక్తి, భగవంతుడి కథలు వినాలని. మరి భగవంతుని మనం ఏ రకంగా సేవించాలని చెప్పారు? శ్రవణ, కీర్తన, ఈ 4 పద్ధతులు, ధ్యాన, పూజనం ద్వారా. సో ఆ భగవత్ శ్రవణం గురించి ఇంట్రెస్ట్ ఎలా కలుగుతుంది అంటే సాధు సంగత్వం ఉండటం వల్ల, భక్తులను సేవించడం వల్ల అని చెప్పి చెప్తున్నారు. సో హియరింగ్ విత్ కేర్ అండ్ అటెన్షన్, శుశ్రూషో శ్రద్ధదానస్య అనేది మనం చూస్తాం. కాబట్టి ఇక్కడ ఫస్ట్ పాయింట్ శుశ్రూషో శ్రద్ధదానస్య వాసుదేవ కథారుచి. సో ఫస్ట్ మాట దాంతో స్టార్ట్ అయింది కదా ఈ శ్లోకం. అంటే శ్రద్ధగా వినడం ద్వారా, అటెంటివ్ గా మనం వినడం ద్వారా. శుశ్రూషో శ్రద్ధదానస్య అంటే జాగ్రత్తగా శ్రద్ధతో వినడం ద్వారా. సాధు సంఘ అంటే ఈ పాప విమోచన, పాప విముక్తులైనటువంటి ఇటువంటి మహాత్ములకు సేవ చేయడం ద్వారా.
శ్రద్ధ, సాధుసంగ, భజన క్రియ. అప్పుడు మనకి భగవంతుడి కథలు వినాలని నెక్స్ట్ కలుగుతుంది. సో భజన ద్వారా అని చెప్పి ఈ 3 పద్ధతులు మనం ఇక్కడ చూస్తున్నాం. ఈ 3 పద్ధతులు ఇక్కడ ఈ పద్ధతులు ఈ ఫస్ట్, సెకండ్, థర్డ్ కంటే కూడా ముందు అవసరమైంది ఏంటి అంటే అసలు ఫస్ట్ ఈ మహాత్ములు సేవ గనక చేసినప్పుడు శ్యాన్ మహత్ సేవయ విప్రహ అంటున్నారు కదా, విప్రులారా ఈ మహాత్ములందరికీ సేవ చేయడం ద్వారా అంటున్నారు కదా. సో వాళ్ళు కాజ్లెస్ మర్సీ ఆఫ్ ద డివోటీస్ అంటే ఆ భక్తులు వాళ్ళకి చేసే ఈ సర్వీస్ మనం చేసినప్పుడు ఆటోమేటిక్ గా వాళ్ళ యొక్క కృపకు పాత్రులం అవుతాం. అది ఎలాంటి కృప? ఈ మహాత్ముల యొక్క కృప కాజ్లెస్, నిర్హేతుకం అన్నమాట. ఏదో వీడు నాకు సేవ చేస్తున్నాడు కాబట్టి వీడిని నేను వీడి మీద దయ చూపిద్దామని అనుకోవడం కాదు. వాళ్ళు దయామయులు సహజంగానే. కాబట్టి అలాంటి వాళ్ళ ఎదురుకు వెళ్ళి మనం కనిపించామంటే వాళ్ళ దయ మనలో ప్రసరిస్తుంది. అది కాజ్లెస్ మర్సీ అన్నది. అంతేగాని వాళ్ళకి ఏదో సేవ చేస్తున్నామని మనకి మర్సీ చూపించడం లేదు వాళ్ళు. సో సతాం కృప అంటే వాళ్ళ కాజ్లెస్ మర్సీతో ఇలాంటి మహాత్ముల సేవ చేసి వాళ్ళ కృప తెచ్చుకుంటే మనం ఈ మార్గంలో పడగలుగుతాం. కాబట్టి శ్రద్ధ, సాధు సంగత్వం, భజన క్రియ కంటే ముందు ఉండాల్సింది ఏంటి అంటే ఈ మహత్ సేవ చేస్తే వాళ్ళ కృప దొరికితే మనం ఈ మార్గంలో పడగలుగుతాము అని చెప్తున్నారు. సో వీటికంటే కూడా ముందు అవసరమైంది ఏంటి అంటే ఇది మహత్ సేవ, తర్వాత సతం కృప. నేను లైబ్రరీలో ఉన్నాను, సో పక్కన ఏదైనా మాటలు కొంచెం వస్తే డిస్టర్బెన్స్ గా ఉంటే ఉండొచ్చు. సో హోప్ఫుల్లీ టూ మచ్ డిస్టర్బెన్స్ లేదనుకుంటున్నాను. లేదు మాతాజీ, క్లియర్ గానే ఉంది వాయిస్. వెరీ గుడ్. హరే కృష్ణ, ధన్యవాదాలు. సో అందుకని ఈ 2 పాయింట్స్ అన్ని ఈ శ్రద్ధ, సాధు సంగం, భజన క్రియ కంటే కూడా ఇంపార్టెంట్ పాయింట్స్ అన్నమాట. సో నెక్స్ట్ 17 శ్లోకాలు ఇంకా భక్తి మార్గానికి సోపానం. ఇది భక్తి మార్గానికి అంటే సోపానం అంటేనే మార్గం, మెట్లెక్కడం. కాబట్టి ఆ భక్తిని సాధించటం ఎలాగూ అన్నదానికి ఇక్కడ 3 పాయింట్స్ 16 శ్లోకాలు చెప్పారు. శ్రద్ధ, సాధు సంగత్వం, భజన క్రియ. శ్రద్ధ కంటే ముందు ఉండాల్సింది ఏంటో కూడా చెప్పారు. ఏంటి? సతం కృప మహత్ సేవయ అన్నది. ఇది కూడా ఈ శ్లోకంలోనే చూస్తాం. 16th శ్లోకం. మహత్ సేవయ అని చెప్పారు కదా. ఆ మహత్ సేవ చేస్తే మనకు ఆ కృప, వాళ్ళ కృప వస్తే మనం అప్పుడు ఆటోమేటిక్ గా ఈ శ్రద్ధ, సాధు సంగత్వం, ఆ తర్వాత భజన క్రియ, ఈ 3 కూడా వస్తాయి. ఎందుకు? అలాంటి సేవ ద్వారా వాసుదేవ కథలు శ్రవణం చేసే రుచి, దాని రుచి మనకు కలుగుతోంది కాబట్టి భజన క్రియ, ఈ 3 వస్తున్నాయి. ఇంకా నెక్స్ట్ దాంట్లో 17th దాంట్లో నెక్స్ట్ స్టెప్స్ చెప్పారు. ఏది? 3, 4 భజన క్రియ, అనర్థ నివృత్తి. ఇది 17th శ్లోకాలో వస్తుంది. చూద్దాం. ఇవన్నీ భక్తికి మెట్లు అన్నమాట, సోపానాలు. ఒక్కొక్క శ్లోకంలో ఒక్కొక్క విషయం, కొన్ని విషయాలు చెప్తున్నారు. 17th శ్లోకం. శృణ్వతాం స్వకథా కృష్ణ పుణ్యశ్రవణ కీర్తనః హృద్యంతస్థో హ్యభద్రాణి విధునోతి సుహృత్సతాం. శృణ్వత్వం అంటే సందేశాలయ శ్రవణోత్సాహంలో కలిగిన, అంటే మీనింగ్ చూద్దాం. పరమాత్మగా సర్వజీవ హృదయాల్లో నిలిచిన వాళ్ళును, శ్రద్ధావంతులు అయిన భక్తుల శ్రేయోభిలాషులను అయిన శ్రీకృష్ణ భగవానుడు చక్కగా శ్రవణ కీర్తనలు జరిగినప్పుడు పుణ్యప్రదాలైన తన దివ్యలీలా కథలయడ శ్రవణోత్సాహంను పెంపొందించుకున్న భక్తుడి హృదయం నుండి భౌతిక సుఖాభిలాషను తొలగించి వేయుచున్నాడు. సో శృణ్వత్వం అంటే సందేశాలయ శ్రవణోత్సాహాన్ని కలిగిన స్వకథ, తన కథలయందు శ్రీకృష్ణుడు పుణ్యశ్రవణ కీర్తన, తన యొక్క ఈ పుణ్యశ్రవణ కీర్తనాలను హృది అంత అంటే హృదయంలో నిశ్చయంగా
హి అంటే నిశ్చయంగాని, అభద్రాన్ని అంటే భోగ అభిలాషను, విధునోతి తొలగించి వేయును, సుహృత్సతాం అంటే సుహృత్ అంటే శ్రేయోభిలాషులు, సతాం అంటే భక్తులు, శ్రద్ధావంతులైన భక్తులు, సతాం అంటే భక్తులు. సో భగవంతుడు మరి ఏం చేస్తారట, పరమాత్మగా మన అందరి హృదయాలలో ఉన్న శ్రీకృష్ణుడు శ్రద్ధావంతులైన ఇటువంటి భక్తులు శ్రేయోభిలాషి కాబట్టి మరి ఆయన ఇలా తన దివ్యలీలా కథల పట్ల ఉత్సాహం పెంచుకున్న ఈ భక్తుల హృదయాల్లో నుండి ఈ భౌతిక సుఖాభిలాషను తొలగించి వేస్తున్నాడు అని చెప్తాం. భగవద్గీతలో కూడా మనం చూస్తాం. మరి ఆయన ఆ భక్తులకు వాళ్ళ హృదయాల్లో ఉండి జ్ఞానదీపేన భాస్వత, ఆయనే జ్ఞానాన్ని ఇస్తాడు. వేరే వేదాలు ఏది చదవక్కర్లేదు. భక్తి మార్గంలో ఉంటూ భగవంతుడు భక్తిలో నిమగ్నమైన వాడికి భగవంతుడే ఆ జ్ఞానాన్ని ఇస్తారన్నది చూసాం. సో ఆ విషయం ఇక్కడ చెప్తున్నారు. ఎవరైతే తన దివ్యలీలా కథల పట్ల వినాలనే ఆ శ్రవణోత్సాహం పెంపొందించుకున్న ఆ భక్తుడి హృదయంలో భౌతిక సుఖాభిలాషణ ఆయనే తొలగించి వేస్తాడంటే ఈ వైరాగ్యాన్ని ఆయనే ప్రసాదిస్తారు. ఈ భౌతిక ప్రపంచం పట్ల ఉన్న ఈ అభిలాషలను ఆయనే తుడిచిపెట్టేసి వైరాగ్యాన్ని ప్రసాదిస్తారు. ఎవరైతే తన దివ్యలీల కథలను వినాలనే, శ్రవణం చేయాలనే ఉత్సాహంతో ఉన్న ఈ భక్తులను, ఎటువంటి భగవంతుడు అన్నది కూడా చెప్పారు. అందరి హృదయాల్లో, సర్వజీవుల హృదయాల్లో పరమాత్మగా ఉన్న ఈ శ్రీకృష్ణుడు శ్రద్ధావంతులైన తన భక్తులు, ఎలాంటి భక్తులంటే తన దివ్యలీలను వినాలని శ్రవణోత్సాహంతో ఉన్న భక్తులను వాళ్ళ హృదయాల నుండి భౌతిక సుఖాభిలాషను ఆయనే తొలగిస్తాడు. సో మనం చేయవలసింది ఏమిటి అంటే భక్తి మార్గము పెంపొందించుకుని భగవంతుడి కథలను వినాలి, శ్రవణం చేయాలని రుచిని పెంచుకోగలిగినప్పుడు మనకు అనర్థ నివృత్తిని ఆయనే కలిగిస్తారు. అది భజన క్రియ. సో ఈ శ్లోకంలో భజన క్రియను మనం డెవలప్ చేసుకుంటే అనర్థ నివృత్తిని భగవంతుడే ప్రసాదిస్తారు. సో వాసుదేవ కథా రుచి మనం పెంచుకున్నట్లయితే శృణ్వతం స్వకట కృష్ణ పుణ్య శ్రవణ కీర్తన, ఇది 17th శ్లోకాలో మనకి చెప్పిన విషయం. శృణ్వతాం స్వకథ కృష్ణ, స్వకథ అంటే తన యొక్క కథలను శ్రీకృష్ణుడు ఎవరైతే వినాలని అనుకుంటారో, పుణ్యశ్రవణ కీర్తన ఎవరైతే శ్రవణం చేయాలి అని అనుకుంటారో వాళ్లకు మరి ఈ రకమైనటువంటి వాళ్ళ హృదయాలలో భోగాభిలాషను, భద్రాణి అభద్రాణి అంటే భోగాభిలాషను ఆయన తొలగిస్తారు అని అర్థం. విధునోటి అంటే తొలగించి వేస్తారు. సుకృత్ శ్రేయోభిలాషి అయిన ఆ భగవంతుడు శ్రద్ధావంతులైన భక్తులకు చెప్తున్నాడు. సో సతాం అంటే భక్తులు, సుకృత్ అంటే శ్రేయోభిలాషి భగవంతుడు. సో శ్రేయోభిలాషి అయిన శ్రీకృష్ణుడు తన యొక్క కథలను పుణ్యశ్రవణ కీర్తన చేయాలని ఉత్సాహపడే ఆ భక్తులందరి హృదయాలలో నుంచి ఆయన ఈ భోగాభిలాషను తొలగించి వేస్తారు అని చెప్తున్నారు. సో అది ఇక్కడ ముఖ్యమైన పాయింట్. అంటే అనర్థ నివృత్తిని ఆయన తొలగిస్తున్నాడు. అనర్థ నివృత్తి జరుగుతోంది, భగవంతుడే అనర్థ నివృత్తిని ప్రసాదిస్తున్నారు అని మనం ఇక్కడ అర్థం చేసుకోవాలి. సో అభద్రాణి అంటే ఈ భౌతిక సుఖాభిలాష అనర్థాలు అన్నమాట. వాటిని నివృత్తి చేస్తున్నారు. ఎందుకు? వీళ్ళు ఎప్పుడైతే భగవంతుడి కథలు వినాలనేటటువంటి రుచిని పెంచుకున్నారో భగవంతుడు ఆ రుచి వాళ్ళకు వచ్చింది కాబట్టి మిగిలిన విషయాలన్నింటినీ వాళ్ళ హృదయాల నుంచి తొలగిస్తారు, ఈ భౌతిక ప్రపంచపు వ్యామోహాలన్నింటినీ అని చెప్పి ఈ 17వ శ్లోకం చెప్తారు. సో ముందు ఈ భక్తి మార్గంలో దశలు ఏంటి అంటే, ముందు ఈ శుద్ధ భక్తుల యొక్క కృప ఫస్ట్ కావాల్సింది. తర్వాత ఆ శుద్ధ భక్తులకు మనం సేవ చేయడం, వాళ్ళ కృప ఉంటేనే ఆ సేవ కూడా చేయగలుగుతాం. మనకు ఆ సాంగత్యం కూడా ఆ శుద్ధ భక్తుల కృప ఉంటేనే వస్తుంది మరి కదా. సో ఆ కృప ముందు ముఖ్యం. తర్వాత సేవ చేసిన తర్వాత శ్రద్ధ అనేది మనకి నమ్మకం, విశ్వాసం వాళ్ళ సేవ ద్వారా వస్తుంది.
ఆ తర్వాత గురు పాదాశ్రయ షెల్టర్ తీసుకోవటం, భజనేషు స్పృహ, భగవంతుడి యొక్క ఈగర్నెస్ టు హియర్ అబౌట్ ద లార్డ్ అంటే శ్రవణం మీద ఆసక్తి, భగవత్ కథ మీద రుచి, వాసుదేవ కథ రుచి డెవలప్ చేసుకోవటం. ఆ తర్వాత వచ్చేది అనర్థ నివృత్తి. అప్పుడు ఈ భౌతిక ప్రపంచపు వ్యామోహాలు, అనర్థాలు, అభద్రాలు అని ఈ 17వ శ్లోకంలో ఆ అనర్థాలను ఏమన్నారు? అభద్రాలు అన్నారు. హృదయంతస్థోహి అభద్రాని, అభద్రాలు అంటే భోగాభిలాష, అనర్థాలు అని చెప్తున్నారు. సో ఈ అనర్థాలన్నీ భగవంతుడే నివృత్తి చేస్తారు అని చెప్పి చెప్తున్నారు. ఇవి భక్తిలో దశలు. భక్తిలో స్టెప్స్ ఏమిటి, సోపానాలు, మార్గాలు ఏంటి అంటే శ్రద్ధ, సాధు సంఘం, భజన క్రియ, అనర్థ నివృత్తి. మీరు ఇవన్నీ చూసారు కదా భక్తి రసామృతంలో లెవెల్ 3లో, భక్తి శాస్త్రిలో కూడా. సో ఇంకా 17 చూసాం. ఇక 18th మనకి తెలిసిన శ్లోకం ఏమిటి? 18th శ్లోకం ఎవరైనా చెప్పగలుగుతారా? రోజు మనం భాగవతం క్లాస్ లో చెప్తున్నాం. హస్తప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. సో నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయ అంటే మనం రోజు భాగవత సేవ ఉండాలి అంటున్నారు. నశించును దాదాపు సంపూర్ణంగా అభద్రేషు అంటే ఈ అమంగళాలన్నీ. ఇప్పుడు చూసాం కదా, అభద్రేషు అంటే ఈ కోరికలు, ఈ భౌతిక వ్యామోహాలు, ఇవన్నీ అమంగళాలని ఇక్కడ చెప్తున్నారు. ఇందాక శ్లోకం 17 శ్లోకంలో దాన్ని ఏమన్నారు? అభద్రాల భోగాభిలాషలు అన్నారు. సో ఇవన్నీ కూడా మన అమంగళం అని ఎందుకు అంటున్నాం అంటే భక్తి మార్గానికి ఆటంకం కాబట్టి, వైరాగ్యానికి ఆటంకాలు కాబట్టి. సో ఇవన్నీ నిత్యం భాగవత సేవతో ఇవన్నీ కూడా పోతాయి అని చెప్పి చెప్తున్నారు. దాదాపు నిత్యము అనరించినటువంటి శ్రీమద్ భాగవత నిత్యము నిరించేటటువంటి భాగవత ఉపదేశాల శ్రవణము, శుద్ధ భక్తుల సేవ ద్వారా మనం అన్ని అభద్రాల నుంచి అన్ని అభద్రాలు సంపూర్ణంగా నశించిపోతాయి అంటున్నారు. ఉత్తమ శ్లోకుడైన భగవంతుడి ఎడల అకంఠిత ప్రేమయుత సేవ, భగవంతుడి పట్ల ప్రేమ స్థాపితం కాగలదు. సో రోజు నిత్యము భాగవత ఉపదేశాల శ్రవణము, శుద్ధ భక్తుల సేవ, రెండు భాగవత సేవ అంటే రెండు ఉన్నాయి ఇక్కడ, రెండు పార్ట్స్. ఎందుకు? ఈ భాగవతం అనేది 2 రకాల భాగవతాలు ఉన్నాయి. ఒకటి గ్రంథ భాగవతం, ఇంకోటి భక్తుడైన భాగవతుడు. భాగవతుడు అంటే ఎవరు? ఇది మనం మొదట్లో కూడా డిస్కస్ చేసుకున్నాం. ఎవరు భాగవతుడు? వైష్ణవుడు, శుద్ధ వైష్ణవుడు. సో శుద్ధ భక్తులు ఎవరైనా వైష్ణవులను అంటే భాగవతంలో చెప్పిన విధంగా జీవన విధానాన్ని గడిపేవాడు భాగవతుడు. సో భాగవతంలో ఏం చెప్పారు? కంప్లీట్ గా మరి ఈ జ్ఞాన వైరాగ్యాలతో భగవంతుడి పట్ల భక్తితో మనం ఉన్నప్పుడు భగవంతుడు అది మన యొక్క ధర్మం, సహజ ధర్మం అని చెప్తున్నారు. కాబట్టి ఆ భాగవతంలో చెప్పిన విధంగా జీవితాన్ని సాగించేవాడు భాగవతుడు. సో అలాంటి భగవంతుడి యొక్క సేవ అయినా లేదంటే భాగవత గ్రంథం ద్వారా అయినా ఈ రెండు కూడా మన యొక్క ఈ రెండు సేవల ద్వారా మన యొక్క అభద్రాలన్నీ కూడా నశించిపోతాయి. భగవంతుడి పట్ల ప్రేమ మనకు స్థాపితం అవుతుంది. సో భాగవతుల సేవ, భాగవతం శ్రవణం, అధ్యయనం చేయడం ద్వారా మన యొక్క అనర్థాలన్నీ కూడా నివృత్తి అయ్యి భగవంతుడి పట్ల ప్రేమ పెంచుకోవచ్చు అని చెప్పి ఈ 18వ శ్లోకంలో చెప్తున్నారు. 18th శ్లోకం. సో 16th నుంచి మనం 18th. సో రెగ్యులర్ భాగవత సేవ, రెగ్యులర్ గా భాగవతులకు సేవన్న చేయొచ్చు, భాగవతం చదవచ్చు. ఇటువంటి వాటి ద్వారా అనర్థాలన్నీ కూడా తొలగిపోయి భక్తి స్థాపింప చేసుకోవచ్చు మనస్సులో. సో నెక్స్ట్ స్టేజ్ ఏంటి? భక్తిలో భక్తి భావం ఏర్పడటం. అంతకు ముందు స్టేజ్ ఏది చూసాం? ముందు వాళ్ళ యొక్క కృపతో, శుద్ధ భక్తులకు సేవతో శ్రద్ధను పెంచుకుని, మరి తర్వాత భజన క్రియను పెంచుకుని అనర్థాలను నివృత్తి చేసుకున్న తర్వాత భక్తి మనలో స్థిరపడుతుంది. అప్పుడు భక్తి స్థిరపడిన తర్వాత అనర్థ పగమ అంటే డిసపియరెన్స్ ఆఫ్ అబ్స్టకల్స్ అంటే అమంగళాలన్నీ కూడా పూర్తిగా నాశనం అయిపోతాయి.
అప్పుడు నిష్ఠ అనేది వస్తుంది అని చెప్తున్నారు. సో ఇది అనర్థ నివృత్తి, ఆ తర్వాత అనిష్ట అనేది మనకి కలుగుతుంది. సో ఇవన్నీ కూడా అమంగళాలన్నీ పోయిన తర్వాత భగవతీర్ ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికి, ఆ భక్తి భావం అనేది మనకు ఏర్పడుతుంది. విక్షేపరహితం అంటే ఇర్రివోకబుల్ అంటే స్టడీ భక్తి అని అర్థం అన్నమాట అక్కడ. ఇంకా అలాంటి భక్తి ఏర్పడుతుంది అంటున్నారు. ఇప్పుడు ఈ భాగవతోపదేశాల శ్రవణం ద్వారా, భాగవతుల యొక్క సేవ ద్వారా మనం అలాంటి స్టడీ భక్తిని పెంచుకోగలిగి స్టడీ భక్తి తెచ్చుకోగలుగుతాం. అప్పుడు నిష్ఠ, అదే నిష్ఠ అంటే ఆ స్థిరమైనటువంటి భక్తి భావం, నిష్ఠ, స్టెడీనెస్ అన్నమాట. భక్తిలో ఏదో అటు ఇటు వేవర్ అవ్వకుండా అలాంటి నిశ్చల భక్తి ఉన్నప్పుడు అది నిష్ఠ అవుతుంది. అది భాగవతుల సేవ ద్వారా కానీ, భాగవతం నిత్యము వినడం స్మరణంలో కానీ వస్తుంది అని చెప్పి దశలు చెప్తున్నారనమాట. ఇక నెక్స్ట్ ది 19th శ్లోక. మరి ఇది ఇక్కడితో ఆపుతామా? యాక్చువల్లీ ఈ పాయింట్ లో ఐ థింక్ ఇక్కడితో ఈరోజు క్లాస్ ఆపుతాం. 18th శ్లోక కంప్లీట్ చేశాము. సో 11th through 18th. సో వీటిల్లో 13th శ్లోక ఇంపార్టెంట్ శ్లోక. సో అంతకుముందు ఆల్రెడీ మీరు 6th 11th చూసారు. సో 13th శ్లోక ఎందుకు ఇంపార్టెంట్ మళ్ళీ ఒకసారి చూద్దాం. అన్నీ ఇంపార్టెంటే, బట్ బై హార్ట్ కి ఈ 13వ శ్లోకం ఏమంటుంది? 1 సెకండ్, టెంపుల్ నుంచి కాల్ వచ్చింది, ఒక్క నిమిషం. హరే కృష్ణ. కాబట్టి ఇందులో 13వ శ్లోకంలో వర్ణాశ్రమ పద్ధతిలో ఏదైనా మనం హరితోషణంగా ఏ పనైనా చేయాలి. ఇది ముఖ్యమైన. కృష్ణ మాతాజీ, హరే కృష్ణ మాతాజీ చెప్పండి. మాతాజీ ఇది 16th శ్లోకాలో ఇక్కడ మహాత్ములు లేదా తీర్థులు అని చెప్పారు మాతాజీ. అది భాష్యంలో చెప్పారు. ఈ తీర్థులు అంటే ఎవరు మాతాజీ వీళ్ళు? తీర్థులు, మహాత్ములు, తీర్థులు అంటే భాష్యంలో ఉపయోగించారు ఆ మాటను. ఎస్ మాతాజీ, ఇది శ్లోక నెంబర్ 16, అందులో సెకండ్ పేరా మాతాజీ? చూస్తున్నాను. సో భగవద్ధామాన్ని చేరగోరు భక్తులు, భగవంతుడి సేవకుల్ని, భగవంతుని వల్ల అటువంటి భగవత్ సేవకులు మహాత్ములు లేదా తీర్థులు. అంటే తీర్థులన్నా కూడా, తీర్థులు అంటే పవిత్రులు అని అని అర్థం వస్తుంది. సో అందుకని మహాత్ములు అనొచ్చు, వాళ్ళని తీర్థులు అని కూడా అనొచ్చు. ప్రిటీ మచ్ సేమ్ మీనింగ్. అంటే వన్ మోర్ డౌట్ మాతాజీ, ఇక్కడ మనకి ఫస్ట్ చాప్టర్ లో వాళ్ళు గంగా నదిలో స్నానం చేస్తే ఇది దానికంటే ఆచార్యులు బెస్ట్ అని అక్కడ చెప్తారు కదా, అయితే అది ఇది ఇక్కడ కనెక్ట్ అవుతుందా మాతాజీ? జనరల్ గా ఇక్కడ తీర్థులు అన్నది ఏంటి అంటే మనం మాట చూడాలి. గంగా నదిలో స్నానం చేయటం అనేది చేస్తే పవిత్రం అవుతాం, కరెక్టే. తీర్థులు అంటే అలా పవిత్రులు అని అర్థం. మహాత్ములు అనొచ్చు, పవిత్రులు అనొచ్చు, భాగవతులు అనొచ్చు. సో జనరల్ గా ఏ రకంగా వాళ్ళని సంబోధిస్తారు అనేది ఇక్కడ చెప్తున్నారు అన్నమాట. కొంతమంది మహాత్ములు అంటారు భగవత్ సేవకుల్ని, కొంతమంది తీర్థులు అంటారు. ఏదైనా ఒకటే మీనింగ్ అని ఇక్కడ అర్థం. అంటే అది ఒక ట్యాగ్ మాతాజీ? అది ప్రపంచమంతా సంచరిస్తూ ప్రచారం చేస్తూ ఉంటారు కాబట్టి వాళ్ళని తీర్థులు అని అంటారేమో మాతాజీ. అంటే ఏదైనా ఫైనల్ మీనింగ్ ఏమిటి అని అంటే వాళ్ళు ప్యూర్ డివోటీస్ అని అర్థం. అది నాకు అనిపిస్తుంది మాత, తీర్థస్థానాల్లో ఉండే మహాభక్తుల్ని తీర్థులను కూడా అంటారని ఎక్కడ చదివాను. ఓకే. సో ఏదైనా మీనింగ్ ఏమిటి ఫైనల్ గా మనం గ్రహించవలసింది? వాళ్ళు మహాత్ములంటే ఏంటి? చాలా గొప్ప ఆత్మ ఉన్న వాళ్ళు అని గ్రామాటికల్ గా మనం చెప్పిన మీనింగ్ ఏంటి అంటే ప్యూర్ హార్టెడ్ డివోటీస్ అని అర్థం.
అలాగే తీర్థులైన వాళ్ళు ఎలా అయినా తీర్థులు అవ్వనివ్వండి, అన్ని పుణ్య నదుల్లో స్నానాలు చేసి తీర్థులు అవ్వని, పుణ్య నదుల్లో స్నానాలు చేసి తీర్థులైనా మళ్ళీ తర్వాత ఇదే స్వార్థ భావాలు ఉంటే మళ్ళీ మామూలే అవుతాం. అందుకే గంగా నది స్నానం చేసినప్పుడు వెమ్మటే మనం పవిత్రులమైనా మళ్ళీ తర్వాత మళ్ళీ అపవిత్రం అయ్యే స్కోప్ ఛాన్స్ కూడా ఉన్నది, అవకాశం ఉన్నది. కాబట్టి ఈ భావాన్ని డెవలప్ చేసుకోవటం అనేది ముఖ్యం. కాకపోతే తీర్థులు అన్నది ఇప్పుడు అన్ని పుణ్య నదుల్లో స్నానం చేసిన వెంటనే ఎలా అయితే వాళ్ళు పవిత్రం అయిపోతారో, సో ఆ భావానికి తగ్గట్టుగా ఆ పేరు వస్తే వచ్చి ఉండొచ్చు. కానీ ఫైనల్ మీనింగ్ మనం గ్రహించవలసింది ఏమిటి అంటే పవిత్రులైన వాళ్ళు, వాళ్ళని మహాత్ములు అనొచ్చు, తీర్థులు అని కూడా అనొచ్చు. సారీ మాతాజీ, వన్ మోర్ క్వశ్చన్ ఇస్ దేర్. ఇక్కడ మనకి ఆచార్యులని పరమహంస అని అంటారు, అని ట్యాగ్ ఇస్తారు కదా. అయితే ఇది మహాత్ములు తీర్థులు అనేది కూడా ఒక ట్యాగ్ లాగా ఉంటుందా మాతాజీ, లేకపోతే జస్ట్ మనం అర్థం చేసుకోవడానికి ఉంటారు? యూజువల్ గా మహాత్ములు అనే ట్యాగ్ స్పిరిచువల్ లో చూడము, మహాత్ములను అంటాం అలాగే. కానీ పరమహంస అనేది మోర్ బిరుదులాగా, ఇప్పుడు ప్రభుపాద అనేది కూడా బిరుదు లాంటిదే కదా. ప్రభుపాద అంటే ప్రభు అలాంటివి. అది ఇప్పుడు ప్రభుపాద, విష్ణుపాద అనేవి ట్యాగ్స్ మాతాజీ ఇవి? ట్యాగ్ అంటే ఐ డోంట్ నో వాట్ యు మీన్ బై ట్యాగ్స్, బట్ యూనో ఆ పేరు, ఆ బిరుదు రావాలి అంటే కొన్ని అర్హతలు ఉన్నప్పుడే వస్తుంది. అలాగే పరమహంస కూడా కొన్ని అర్హతలు ఉన్న వాళ్ళకి ఇస్తారు, ప్రభుపాద అనేది కూడా కొన్ని అర్హతలు ఉన్న వాళ్ళకి ఇస్తారు. మరి మహాత్మా అన్నది కూడా మనం ఈ రోజుల్లో గాంధీ గారికి ఇచ్చారు మహాత్మాని, బట్ దానికంటే కూడా ముఖ్యమైనటువంటి ఈ ఆధ్యాత్మిక మీనింగ్ లో మహాత్ములు అన్న వాళ్ళు ఎవరంటే పవిత్రులు అన్నది సాధారణంగా వాళ్ళని అంటారు. అలాగే తీర్థులు అన్నా కూడా అదే అని చెప్పి ఇక్కడ చెప్తున్నారు. భగవత్ సేవకులు అంటే ఈ ఇలాంటి శుద్ధ భక్తులందరినీ సేవించే వాళ్ళు అని చెప్పి చెప్తారు. మహాత్ములు లేదా తీర్థులు అని వాళ్ళని ఇలా అంటారు అని చెప్పేసి. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ. సో మనం సో ఎనీవే ఈ 13th శ్లోకం మనది ముఖ్య శ్లోకం కాబట్టి ఒకసారి కంఠస్థ శ్లోకం కాబట్టి దాన్ని ఒకసారి చూద్దాం. మాతాజీ అది సారీ మాతాజీ, మాతాజీ అది 13th శ్లోక అది రికార్డింగ్ పెడతారా మాతాజీ? ప్రొనౌన్సియేషన్ రావట్లేదు అది. ఓకే, అలాగే పెడదాం. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ హరితోషణ ఇంపార్టెంట్ పాయింట్, అందుకని ఇది కంఠస్థ శ్లోకం అయింది. ఎందుకు అంటే ఏ పని చేసినా మనం మన పని ఎలా చేస్తాం, వర్ణాశ్రమ ధర్మాన్ని అనుసరించి చేస్తాం. అంటే మన బాధ్యతలు, మనకి న్యాచురల్ గా వచ్చిన రెస్పాన్సిబిలిటీస్ అన్నీ కూడా మన స్వధర్మాన్ని బట్టి మనకు వచ్చే కర్మలన్నీ కూడా మనం భగవంతుడి ప్రీత్యర్థం చేయడమే మన యొక్క కంప్లీట్ పూర్ణత్వానికి నాంది, కంప్లీట్ పూర్ణత్వానికి మార్గము అన్నది చెప్తోంది 13వ శ్లోకం. సో ఏ పని చేసినా హరితోషణంగా భగవత్ ప్రీత్యర్థంగా మీ బాధ్యతలను నిర్వర్తించండి. ఇది ఇక్కడ 13 శ్లోకాలు మీకు. సో భగవద్గీత ఎండ్ అయిన చోట భాగవతం ప్రారంభం, భాగవతం ఎండ్ అయిన చోట చైతన్య చరితామృతం ప్రారంభం అని చెప్తూ ఉంటారు. సో ఎనీవే ఈ శ్లోక అందుకని ఇంపార్టెంట్ శ్లోక. సో భగవత్ ప్రీత్యర్థం అన్నమాట, చాలా హరితోషణ అనేది ఇంపార్టెంట్. సో 18th శ్లోక వరకు చూసాము. సో అక్కడితో ఆపుదాం ఈరోజు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఇంతటితో